హలో అండి, అందరికీ నమస్కారం అండి. మనం ఈరోజు ఆగాకరకాయ ఫ్రై ఎలా చేసుకోవాలో చూద్దాము. దీన్ని బోడకాకర కూడా అంటారు. దీనికి కావాల్సిన పదార్థాలు, తర్వాత మనం స్టవ్ వెలిగించి పాన్ పెట్టి దాంట్లో ఆయిల్ వేసి అది కాగుతున్న తర్వాత దాంట్లో పోపు దినుసులన్నీ వేసేసి కట్ చేసి పెట్టుకున్న ఆనియన్, పచ్చిమిర్చి, కరివేపాకు వేసుకొని పసుపు వేసి వేగుతుండగా ఈ కట్ చేసి పెట్టుకున్నటువంటి ఆగాకర ముక్కలు కూడా వేసి ఉప్పు కారం వేసి మూత పెట్టి కొంతసేపు మగ్గనివ్వాలి. అలా వేయిస్తూ కొంచెం కూర వేగిన తర్వాత లాస్ట్లో జీలకర్ర వెల్లుల్ని కూడా దంచి అది లాస్ట్లో వేసుకోవాలి. ఈ ఫ్లేవర్ చాలా బాగుంటుందన్నమాట. అలా వేసి మూత పెట్టి కొంచెంసేపు మగ్గనివ్వాలి. కూర పూర్తయిన తర్వాత లాస్ట్లో కొత్తిమీర వేసుకోవాలి. ఈ కాయలు ఎల్లకాలం దొరకవు, మనకు కొంతకాలమే దొరుకుతాయి. ఇది చాలా పోషక విలువలు ఉన్నాయి.